మిమ్మల్ని జాగ్రత్తగా వదులుతాను. అరే ఇదేమి ఆటయ్యా? దీనికంటే పైకి నేను ఎగరలేను. అరే దీనికంటే కోడే బాగా ఎగురుతుంది, ఏంటి అనుమానమా? ఇప్పటి వరకు ఎగరడానికి ప్రయత్నించలేదు, ఎలా ఎగరాలో కూడా తెలియదు. పర్వాలేదు వదిలే మిత్రమా, మేము ఇంకేదైనా దారి ఉందేమో చూస్తాం. మొట్టమొదటిసారిగా నన్ను మీ ఫ్రెండ్ అనుకున్నారు, కానీ మీకేం చేయలేకపోతున్నాను. నా మీద నాకే కోపం వస్తోంది. నువ్వు మాకు సాయం చేయగలవు డెంగో. నీ ఫైర్ షాట్స్ తో చెట్టుకి మంట పెట్టు. సబాష్, నీ వల్ల కూడా అవుతుంది, నువ్వు ట్రై చేయి. నా మిత్రుల కోసం ఖచ్చితంగా ఈ పని నేను చేస్తాను. డెంగో ఇంకోసారి ప్రయత్నించు, ఖచ్చితంగా వర్కౌట్ అవుతుంది. నా మిత్రులందరూ భయపడిపోయారు. చూసావా డెంగో, మా పప్పటి ఎలా ఫైర్ షాట్ చేసిందో చూసావుగా. కానీ నువ్వు ఒక డ్రాగన్. తమ్ముడు తను కూడా ఫైర్ షాట్ వేస్తాడు. నాకెందుకో ఇది నకిలీ డ్రాగన్ లా అనిపిస్తోంది. ఇది ఎందుకు పని చెయ్యదు? అలా మాట్లాడుకు జోర్దార్, తను దిగులు పడుతుంది. నేను దాన్ని కోపాన్ని రెచ్చగొడతాను, అప్పుడు దాని లోపల మంట పుడుతుంది, అది బయటకు వస్తుంది. మీరు కూడా నన్ను ఎక్కిరిస్తున్నారు, పండు మిరపకాయ ఇస్తున్నారు. ఏంటి ఇదంతా? మీరు నాకు అవసరం లేదు, నేను వెళ్ళిపోతాను. లేదు డెంగో, నీకు ఫైర్ షాట్ రావడం కోసమే మేము ఆ విధంగా మాట్లాడాం. ఏంటి? ఇలా చూడు డెంగు, ఫైర్ షాట్ అనేది నీ బలమే. సమస్య వచ్చినప్పుడు శత్రువులపై దాడి చేయడానికి నీకు ఉపయోగపడుతుంది. ఏంటి అనుమానమా? నాకు అవసరం లేదు, నాకు ఫ్రెండ్ లేడు, ఎనిమి కూడా లేడు. ఓకే ఓకే సారీ, కానీ ఉదయాన్నే మమ్మల్ని అక్కడికి తీసుకెళ్లి దింపు, మేము ఇక్కడి నుంచి వెళ్లి తీరాలి. సరే సరే, ఇప్పుడు నిద్రపోవడానికి ఏర్పాట్లు చూడ. వచ్చి చేరుకున్నావనద్దు, చక్కగా రీచ్ అయ్యామని చెప్పు. ఏంటి అనుమానమా? ఫ్రెండ్స్, మనం త్వరగా ఇక్కడి నుంచి వెళ్లి తీరాలి. మనం ఇక్కడే ఉంటే మళ్ళీ సమస్యలో ఇరుక్కునే అవకాశం ఉంది. అటువైపు వెళ్దాం, త్వరగా పదండి. మనం బాగా ఇరుక్కుపోయాం. నేను పైకి వెళ్ళి ఏదైనా చేయగలనేమో చూస్తాను. అరే నీళ్ళు ఎక్కువ వస్తున్నాయి. భయపడకు, కాసేపట్లో నీటి పై దాకా వస్తుంది, ఆ తర్వాత తప్పించుకొని వెళ్దాం. అందుకే చెప్తారు, వర్షం పడేటప్పుడు పిండం మీద కరిగిపోతుందని. అలాగే అవుతుంది. వర్షం అని తెలిసి ఎందుకంటే పిండి తీసుకురావాలి. అరే డాంకీ, తను ఏమంటున్నాడంటే సమస్య పెద్దదైపోయింది అంటున్నాడు. ఈత కొట్టకపోతే మనం నీటిలో మునిగిపోతాం అంటున్నాడు. కానీ ఎంతసేపని ఈత కొట్టగలం? అరే కన్ను కాలు మాత్రం చూడొద్దు, అది ఒక డ్రాగన్. పరిగెత్తండి. తమ్ముడు, అది మనం చూసి భయపడుతున్నట్టుంది. తను మనకి మంచి స్నేహితుడు. అరే అది నిజంగానే భయపడిపోయింది, మనలాగే. తమ్ముడు, ఇది భయపడుతుందా లేదా భయపెడుతుందా? హలో, మీరందరూ కలిసి నన్ను భయపెడితే మరి నేను భయపడనా? మీ అందరిని చూస్తే భయంగా ఉంది. అరే భయపడకు, మేము ఉన్నాం కదా. కానీ ఇప్పుడు మనం ఎక్కడున్నాం? డ్రాగన్ అన్నయ్య, ఇప్పుడు మనం ఎక్కడున్నామో చెప్పండి. పైన ఉన్న అడవిలో, ఆ దిట్టమైన అడవిలోనే ఉంది. అక్కడికెలా ఎక్కమంటావ్? అరే మన కొత్త ఫ్రెండ్ ఉన్నాడు కదా. ఏంటి మిత్రుడా? అవును, ఏ మాతో ఫ్రెండ్షిప్ చెయ్యవా నువ్వు? అందరూ నన్ను ఏడిపిస్తారు.
ఎవరు నన్ను మిత్రుడిగా అనుకోరు. కానీ నువ్వు చూడడానికి చాలా అందంగా ఉన్నావు. ఎందుకని ఎవరు నీతో ఫ్రెండ్షిప్ పెట్టుకోవడం లేదు? తెలీదు, కానీ ఎవరు నన్ను మిత్రుడిగా ఒప్పుకోరు. నేను ఫ్రెండ్ గా మేము అంగీకరిస్తాం. నేను బన్నీ, తను హనీ, తను పొపెట్, తను జోర్దార్. అవును, నీ పేరేంటో చెప్పు. నా పేరు డెంగో. నేను కాశ్మీర్లో ఉంటాను. మన ఊర్లో జ్వరానికి పెట్టిన పేరు పెట్టారు. డెంగో తమ్ముడు, సైజ్ చూసుకుని దాక్కో. డెంగో ఊదు. తమ్ముడు, ఎంత కష్టపడి బ్యాగులని తీసుకొచ్చావు. వీడు చూసావా ఎలా ఎగిరేశాడో? అది కాదు పెద్దడా, నేను మంట రాజేయడానికే ఊదమన్నాను. నిప్పు రాదు, నా నోటి నుండి గాలి మాత్రమే వస్తుంది. సరే, నువ్వు నిజంగానే డ్రాగన్ వా కాదా? వీడు ఎప్పుడు చూసినా నన్ను ఏడిపిస్తున్నాడు. నేనేమి నిన్ను ఏడిపించడం లేదు. ఏంటి అనుమానమా? నేను ఏం చెప్పొస్తున్నానంటే డ్రాగన్స్ అంటే చాలా పవర్ఫుల్ గా ఉంటాయి. ఏంటి అనుమానమా? తన దగ్గర ఉన్న శక్తి ఏంటో తనకే తెలియదు అనుకుంటాను. తనకి విల్ పవర్ తక్కువగా ఉన్నట్టుంది. డెంగో, ఒక డ్రాగన్ అయితే ఖచ్చితంగా నిప్పులు కక్కాలి. ప్రొఫెసర్ బన్నీ, నీ లెక్చర్ తర్వాత ఇద్దు గాని ముందు నిప్పు రాజేయడానికి ఏదైనా ఐడియా ఇవ్వు. నీ దగ్గర కారు ఉందా? కాదు, నా దగ్గర స్పోర్ట్స్ బైకే ఉంది. అది బైక్ కాదు, నేను నాశనం చేసే ఒక వస్తువు. నాకు నీ భయంకరమైన భవిష్యత్తు తెలుస్తోంది. కళ్ళు మూసుకుని ఊహించుకో, నువ్విప్పుడు హైవేలో ఉన్నావు. నువ్వు చాలా ఎక్కువ స్పీడ్ లో బండి నడుపుతున్నావు. నా బైక్ బ్రేక్ ఫెయిలియర్ అయింది. ఎదురుకుండా ఒక ట్రక్ వస్తోంది. అది ట్రక్ కాదు, నేను అంతరించడానికి వస్తున్న ఒక వస్తువు. లేదు, కాపాడండి, నన్ను కాపాడండి. ఆ బైక్ ని మీరే తీసుకోండి. వద్దు, ఇప్పటికే నాకు 2 టైర్లు చాలా భారీగా ఉన్నాయి. అంతా ఒక మాయ. అది ఈయనకివ్వు. నడిచే ఈయనకి 2 టైర్లు. నీకు 2 టైర్ల నుంచి 4 టైర్లు రాబోతున్నాయి. శుభాకాంక్షలు. తాళాన్ని ఈయనకిచ్చేయి. ఇలా చూడండి, యాస్ట్రాలజర్ మైండ్ గేమ్ ఆడుతున్నారు. ఆయన స్పీచ్ లో ఏం చెప్పాలనుకుంటున్నారో అదే జనాలకి చూపిస్తున్నారు. ఇలా రా, నువ్వు హద్దుల్ని బాగా అతిక్రమిస్తున్నావు. నువ్వు లిమిట్ గీతని క్రాస్ చేస్తున్నావు. ఒక పెద్ద మనిషి విషయాన్ని పాల్లో ఉండే మేగడ అనుకోకుండా సందేహం అనే సూదిని గుచ్చుతున్నావు. అక్కడికి వెళ్ళు, అది కూడా చాలా దూరం వెళ్ళు. అలాగే ఇక్కడి నుంచి చాలా దూరం వెళ్ళు. ఈ 500 తీసుకో. రేపు పొద్దున మళ్ళీ యాక్టింగ్ చేయడానికి వచ్చేసేయ్. నాయర్, యు ఆర్ ఫైర్. నేను చెప్పాను కదా, ఇతను మోసగాడని. వీళ్ళంతా ఒకే గ్రూపు. కానీ మనం ఎలా నిరూపించగలుగుతాం? ఈయనకి చాలా ఫ్యాన్ ఫాలోయింగ్ ఉంది. కానీ ఇనుముని ఇనుముతోటే కొట్టాలి. ఏంటి అనుమానమా? తను ఫ్రాడ్ అని నిరూపించాలా లేకపోతే రాడుతో కొట్టాలా? రెండు కూడా. ఈ నగరాడి ఫ్రాడ్ దగ్గర నుంచి కాపాడాలి. జనాలకి నిజమేంటో తెలియదు. എന്നെ കൂട്ടുകാരെ, ആ ലൈല മജ്നു ഏതോ പെയിന്റിംഗ് മോഷ്ടിച്ചിട്ടുണ്ട്. 2 പെയിന്റിംഗ്സ് ഉണ്ട്. ആയിക്കോട്ടെ, പക്ഷെ എനിക്കാകെ ഒരു പെയിന്റിംഗ് മതി. അതും ഞാൻ വരച്ചത്. ഞാനിപ്പോ ഹണിയോടൊപ്പം പോവുകയാണ്. നിങ്ങൾ ആ ലൈല മജ്നുവിനെ പിടിക്ക്, എന്നിട്ട് 2ാമത്തെ പെയിന്റിംഗ് കൊണ്ടുവാ. ഇവരെന്റെ പെയിന്റിംഗ് എടുത്തോണ്ട് വന്നതേ മ്യൂസിയത്തിൽ വെക്കാൻ വേണ്ടിട്ടാ. പോപ്പട്ടെ, നമ്മൾ ഇവരെ സംശയിക്കല്ല, സഹായിക്കുകയാണ് വേണ്ടെന്നാ എനിക്ക് തോന്നുന്നത്. മോഷ്ടിച്ച പെയിന്റിംഗ് വിൽക്കാൻ വേണ്ടി ആയിരിക്കും കൊണ്ടുവന്നത്. അകത്ത് എന്ന് അതിന്റെ മുതലാളിക്ക് 2 കൊടുക്കേണ്ടി വരുമെന്നാ എനിക്ക് തോന്നുന്നത്. സംശയമുണ്ടോ? നിങ്ങൾ രണ്ടുപേരും എന്തായി കാണിക്കുന്നത്? സാർ, വളരെ കഷ്ടപ്പെട്ട ഞങ്ങൾ ആ കള്ളന്മാരുടെ കയ്യിൽ നിന്ന് പെയിന്റിംഗ് എടുത്തത്. നിങ്ങൾ എന്തിനാണ് ഈ ഓടുന്നത്? അയ്യോ സാറേ, ഇതാ കള്ളന്മാരാ. ഇവരുടെ കയ്യിൽ നിന്നാണ് നമ്മൾ ഈ പെയിന്റിംഗ് എടുത്തത്. ഇവർ ഞങ്ങളെ പിന്തുടരുകയായിരുന്നു. എടാ വീട്ടികളെ, കള്ളന്മാർ അവരാണ്. പിന്നെ നിങ്ങൾ എന്തിനാണ് ഓടി രക്ഷപ്പെടുന്നത്? ശരിയാണല്ലോ, അത് ഞങ്ങൾ ആലോചിച്ചു. ഞങ്ങളുടെ മ്യൂസിയത്തിലെ പെയിന്റിങ്ങോ? ഞങ്ങൾ ഈ പെയിന്റിങ്ങിനെ രക്ഷിക്കാൻ ഒരുപാട് കഷ്ടപ്പെട്ടു. ആ, നിങ്ങൾ പോലീസിനെ വിളിച്ചോ? അത് ഹണിക്ക് വേണ്ടിയല്ല, ദാ യുവമാർക്ക് വേണ്ടിയാ.
ഈ രണ്ടാമത്തെ പെയിന്റിംഗ് ആരുടേതാണ്? നന്നായിരിക്കുന്നു, വളരെ നന്നായിരിക്കുന്നു. തനിക്ക് തന്റെ സ്വന്തം പെയിന്റിംഗ് കണ്ടിട്ട് മനസ്സിലാവുന്നില്ലേ? എന്റെ പെയിന്റിംഗ് ദാ ഇതാണ്. അക്കടെ വെക്കാടെ ഇതെന്ത് മായയാണ്. സത്യത്തിൽ നിങ്ങളുടെ കയ്യിലുള്ള ഈ പെയിന്റിംഗ് എന്റെ വെല്ലുവിളിയും വരച്ചതാണ്. പക്ഷെ അത് എങ്ങനെയാണ് നിങ്ങളുടെ സെയിം പെയിന്റിംഗ് പോലെ ആയതെന്ന് അറിയില്ല. പിന്നെ ഈ പെയിന്റിംഗ് ഉണ്ടല്ലോ, അത് നിങ്ങളുടേതാണ്. ഈ പെയിന്റിംഗ് ആണ് ഇവർ മോഷ്ടിച്ചത്. എനിക്കിപ്പോ എല്ലാം മനസ്സിലായി. സത്യത്തിൽ ഞാൻ സ്വന്തമെന്ന് കരുതിയ ഈ പെയിന്റിംഗ് ഇതെന്റേതല്ല. എന്നാൽ എന്റെ പെയിന്റിംഗ് കണ്ടപ്പോ എന്റേതാണെന്ന് എനിക്ക് തോന്നിയതേ ഇല്ല. അതുപോലെ നിങ്ങളുടെ പെയിന്റിംഗ് നിങ്ങളുടേതാണെന്ന് നിങ്ങൾക്ക് മനസ്സിലായില്ല. പക്ഷെ എനിക്ക് തോന്നിയത് അത് എന്റേതാണെന്ന്. പക്ഷെ അതിന്റെ അടുത്തിരുന്ന പെയിന്റിംഗ് എന്റേതാണ്. പക്ഷെ ഞാൻ മനസ്സിലാക്കിയ പെയിന്റിംഗ് അത് എന്റേതായിരുന്നില്ല. ഞാൻ മനസ്സിലാക്കിയതുണ്ടല്ലോ, അത് ഞാൻ മനസ്സിലാക്കാത്തതായിരുന്നു. അല്ല, സത്യത്തിൽ ഞാൻ എന്താണ് ഈ പറയുന്നത്? കൺഫ്യൂഷൻ ആവേണ്ട ഒരാവശ്യമില്ല. ഇതാണ് നിങ്ങളുടെ പെയിന്റിംഗ്. ഇതാണ് നിങ്ങളുടെ പെയിന്റിംഗ് മോഷ്ടിച്ച കള്ളന്മാർ. പക്ഷേ സാറിന് വേണമെന്നുണ്ടെങ്കിൽ എന്റെ പെയിന്റിംഗും ഈ ആർട്ട് ഗാലറിയിൽ വെക്കാവുന്നതാണ്. ഇന്നായില്ലെങ്കിൽ എന്താ പ്രശ്നം? നാളെ അല്ലെങ്കിൽ മറ്റന്നാള് ഞാൻ അറിയപ്പെടുന്ന ഒരു പെയിന്ററായി മാറും. అరే ఏంటిది? క్లైమేట్ బాగుందని కదా మనం ట్రెక్కింగ్ వచ్చాం. ఇప్పుడేంటి క్లైమేట్ మొత్తం మారిపోయింది? నాకు తెలుసు వర్షం పడుతుంది అనిపిస్తుంది. ఏంటి అనుమానమా? నువ్వు చెప్పింది నిజమైపోయింది. నువ్వు నిజంగానే జాతకాలు చెప్పుకునేవాడు వేయేవాడివి. గాలి వేగంగా వీస్తోంది. అందరూ ఒకరి చేతులు ఒకరు పట్టుకోండి త్వరగా. రండి, ఆ చెట్టు దగ్గరికి వెళ్ళి ఆ కొమ్మలు పట్టుకుని క్షేమంగా ఉందో. పట్టుకున్నాను. వదలొద్దు, వదిలితే కిందకి పడిపోతాం. చెట్టు పడిపోతుంది అనుకుంటాను. అదేలా మనం తిని పట్టుకున్నాం కదా. నిజం చెప్తున్నాను, నాకు వచ్చే కోపానికి నిన్ను ఇప్పుడు చెట్టును కానీ పట్టుకోలేదనుకో, నీ అంతు తేలుస్తాను. ഇല്ല. എന്ത് പറ്റി സാർ? ഡിഞ്ചക ജാ. ഇനി നിങ്ങളോടൊക്കെ ഞാൻ എന്താ പറയാ? സാർ, പക്ഷെ എന്താ സംഭവിച്ചത്? ജിഞ്ചിക്ക് ജാ. മ്യൂസിയത്തിലെ പെയിന്റിംഗ് മോഷണം പോയി. അപ്പോഴാ തന്റെ ചോദ്യം എന്താ സംഭവിച്ചതെന്ന്. ഏത് പെയിന്റിംഗാ സാറേ? ടിക് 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 ടിക്. നമ്മുടെ മ്യൂസിയത്തിലെ ഏറ്റവും വിലപിടിപ്പുള്ള ഇവിടെ മുന്നിൽ വെച്ചിരുന്ന പെയിന്റിംഗ് ആണ്. അയ്യോ, നമ്മുടെ മാസ്റ്റർ പീസോ? അതെങ്ങനെയാ മോഷണം പോയത്? കണ്ടില്ലെന്ന് സെക്യൂരിറ്റി നിങ്ങളല്ലേ? എന്നിട്ട് ഞാൻ പറയണോ മാസ്റ്റർ പീസ് എങ്ങനെയാ മോഷണം പോയെന്ന്? കഴിഞ്ഞ രാത്രിയാണ് എനിക്ക് മനസ്സിലായത് ഞാനൊരു പെയിന്റർ ആണെന്ന്. ആഹാ, അത് ശരി. അതെങ്ങനെയാ? കഴിഞ്ഞ ദിവസം രാത്രി ഞാൻ ഭക്ഷണം കഴിക്കുമ്പോ ഭക്ഷണത്തിൽ എരിവ് കുറച്ച് കൂടുതലായിരുന്നു. അപ്പോഴാണ് എനിക്ക് മനസ്സിലായത് ഞാനൊരു പെയിന്റർ ആണെന്ന്. ഓ എടാ, ഭക്ഷണത്തിന് എരിവ് കൂടിയതും പെയിന്റർ ആണെന്നുള്ള തിരിച്ചറിവും തമ്മിൽ എന്താടാ ബന്ധം? മാരെ കഴുത്. കാരണം അതിൽ എരിവ് കൂടുതലായിരുന്നില്ലേ, അതുകൊണ്ട് ഞാൻ അതിൽ എന്നാ കാണിച്ചുകൊണ്ടിരുന്നത്. മാത്രമല്ല അതിൽ നിന്നൊരു പ്രത്യേക മ്യൂസിക്കാ പുറത്തു വന്നത്. എങ്കിൽ നിനക്ക് അതിൽ നിന്ന് മ്യൂസിഷ്യനാവാനുള്ള തോന്നലല്ലേ വരേണ്ടത്. ഓ അത് ശരി. അപ്പൊ എനിക്കെന്തുകൊണ്ട് ഞാനൊരു പെയിന്റർ ആണെന്ന് തോന്നിയത്? ഞങ്ങൾക്ക് മനസ്സിലായി നീ ഒരു പെയിന്റർ ആണെന്ന്. അടിക്കുന്നതാണെങ്കിൽ പെയിന്റ് അല്ല, ബ്ലണ്ടറാ, ബ്ലണ്ടർ. ഇതാണ് എന്റെ മാസ്റ്റർ പീസ്. എവിടെ? അയ്യോ അല്ല, ഇതാരാണ്? ആഹാ, കൊള്ളാം, അടിപൊളിയായിട്ടുണ്ട്. എന്താ ഭംഗി, വളരെ അത്ഭുതമായിരിക്കുന്നു. ഹണി, ഇത് ലോകത്തിന് തന്നെ ഷെയർ ചെയ്യേണ്ട ഒരു കാര്യമാണ്. ആ, അതൊരു നല്ല ഐഡിയ ആണ്. അല്ല, അതെങ്ങനെ ഷെയർ ചെയ്യാ? മ്യൂസിയത്തിൽ കൊണ്ടുപോയി വെക്ക്. അപ്പൊ എല്ലാവർക്കും മനസ്സിലാവും ഇത് ബണ്ണിയുടെ പടമാണെന്ന്. അത് പിന്നെ വേണ്ട, മ്യൂസിയത്തിലേക്ക് ആര് പോവാനാ? വലിയ നീ ഇതങ്ങ് അപ്ലോഡ് ചെയ്യേ.
ആ ഏറ്റവും നല്ലത് ഈ ബണിയുടെ ഐഡിയ തന്നെയാണ്. ലൈക്സും കിട്ടും, പിന്നെ എന്റെ ഈ കലാപരമായ കഴിവ് ഫേമസ് ആവുകയും ചെയ്യും. ദാ നോക്കിയേ, ഞാൻ എന്റെ ഫോട്ടോ പബ്ലിക്കിന് കാണാനായി അപ്ലോഡ്